మహాభారతం అట్లానే నూనెని పోసి గీதை అట్లానే ஞான தீபத்தை మనకు ఎక్కిమించి పెట్టిన వ్యాసరికి పుగళ్మాళై సూడితిమి. ఆ శ్లోకం మూలం మన నమస్కారాన్ని తెరివించి ఉంటిమి. ఇప్పుడు థర్డ్ ధ్యాన శ్లోకం. ప్రపన్న పారిజాతాయ స్తోత్రవేత్రైకపానయే జ్ఞానముద్రాయ కృష్ణాయ గీతామృతతుహే నమః. ఇప్పుడు శ్రీకృష్ణుడికి మన నమస్కారాన్ని చెప్తాము. ప్రపన్న పారిజాతాయ ఎట్లంటే వాణ్ణి சரணடைஞ்சின వాళ్ళకు கற்பக விருட்சம் மாதிரின்ட்ட நினைத்ததே அளிக்கும் தன்மை உடையவர். చేత சாட்டக்குச்சிடி பெட்டுன்னு உண்டாருட்ட. மக்களை மட்டுமல்ல, அறிவில்லாத மக்களை கூட அவர் திருத்துகிறார். ఇప్పుడు మన్నార్గుడి దేవుణ్ణి తలుచుకుంట. ఇంకో చేత ஞானத்தை குறிக்கும் చిన్ముద్రயை ఉడయவர். ఆయన ఏం చేశారంట, గీதை అట్లానే అమృతాన్ని కరందు ఇచ్చారంట. ఆ మారుండే శ్రీకృష్ణருக்கு నా நமஸ்காரம். ఎంత அற்புதமான வார்த்தைகள். கீதை என்னும் அமிர்தத்தை பாலை கறப்பது போன்று கிருஷ்ணர் நமக்கு கறந்து தருகிறார். ఆయనకు మన నమస్కారం.